Hi students. So the next topic of third unit is greenhouse or glass house. So a greenhouse, also called glass house, is a specially constructed building for growing plants under controlled conditions or environment. A greenhouse is a structure with a glass or plastic roof and frequently with glass or plastic walls. Roof is covered with a transparent material that permits entry of light. The building actually has no green color, and the name greenhouse is mainly on account of cultivation of green plants in it. Greenhouse can be divided into glass greenhouse and plastic greenhouse. So greenhouses can be divided into glass greenhouses and plastic greenhouses. Plastic mostly used are polyethylene film and multi-wall sheet in polymethyl chloride or polymethyl methacrylate. Greenhouses differ in design, types, styles, framework, covering, materials, location, layout, and internal environmental systems. So, the glass greenhouses used for a greenhouse works as a selective transmission medium, and its effect is to trap energy within the greenhouse, which heats both the plant and the ground inside it. This warms the air near the ground, and the air is prevented from flowing away. This principle is the basis of AutoVent, an automatic cooling system. And greenhouses thus work by trapping electromagnetic radiations and preventing convection. A miniature greenhouse is known as cold frame. A miniature greenhouse is known as cold frame. And the largest commercial greenhouse center is located at Almeria in Spain. The largest commercial greenhouse center is located at Almeria which is in Spain. And just you have to observe here, either cultivation or nursery can develops under the roof like glass apparatus or plastic apparatus. It prevents the wind and to transparent light and temperature.
and to control the pests and diseases from foreign plants and increases the humidity inside it. Next, importance of greenhouse. Garden plants are adapted to certain environments. Climatic conditions are not uniform throughout the world. So, to enjoy flowers or horticultural products of out of season, plants must be grown or crops produced else where can be imported into the desired area. To face or solve this problem, ready availability of controlled environmental structures or facilities are required. Generally, a greenhouse helps in extending the garden activities and then limitations. The initial cost of building and equipment are high. Greenhouse operation and use are limited and mainly advantageous to high premium crops. Greenhouse practice is not suitable for all crops. It is economically applicable mainly to small plants but not to trees. And uses of greenhouses. Produce quality is usually high in crops and ornamentals grown in greenhouses under optimal conditions. Greenhouses allow certain crops to be grown throughout the year and they protect tender plants and bulbs during the winter months. Greenhouses are often used for growing flowers, vegetables, fruits and tobacco plants. Greenhouses can be used for commercial purpose to get income. Started plants are made available by greenhouse technology to growers in farmers market at transplanting time. So just what are glass house or nothing but greenhouse. So manam oka conditional environment lo plants ni penchadaniki upayoginchetatavanti oka construction ni ikkada emanu pilustunnam ante greenhouses antunnamu. Ante houses are not made by green color. Generally, green plants are producing inside in this construction. Inside the construction. So, ikkada oka nirmanam anedi untund anamata. Adi glass tho tayar cheyabadi unaina untundi. Leda plastic tho aina tayar cheyabadi untund anamata. Ilanti glass gaani plastic gaani light ki temperature ki transparent ga paradarshakanga untund anamata. सो दीन गुंटा लाइट गानी टेंपरेचर गानी प्रसरिस्तुंदी. जनरल इलांटि कंस्ट्रक्शन अनेदि ग्रीन कलर लो उंडदु कानी इक्कड ग्रीन प्लांट्स प्रोडक्शन चेस्तू उंटाम काबट्टि इक्कड ग्रीन हाउस अनि चेप्पुकुंटुन्नामु. सो इलांटि ग्रीन हाउसेस नि रेंडु रकालुगा डिवाइड चेयोच्चु. ओकटि एंटंटे ग्लास हाउस, इंकोकटि एंटंटे प्लास्टिक ग्रीन हाउस. దీన్ని గ్లాస్ హౌస్ ని ఇంకొకటి ఏమని పిలుస్తామంటే గ్రీన్ హౌసెస్ అని పిలుస్తాము. గ్లాస్ హౌసెస్ ఆర్ నథింగ్ బట్ గ్రీన్ హౌసెస్. సో ఇక్కడ గ్రీన్ హౌసెస్ ప్లస్ ప్లాస్టిక్ హౌసెస్ గా డివైడ్ చేశారు అన్నమాట. ఇక్కడ ప్లాస్టిక్ అంటే ఏంటంటే పాలీఎథిలిన్ ఫిల్మ్ కానీ లేదా పాలీ వినైల్ క్లోరైడ్ కానీ లేదా పాలీ మిథైల్ మిథాక్రిలేట్ అనే ప్లాస్టిక్ ని ఎక్కువగా ఇలాంటి కన్స్ట్రక్షన్ కి యూజ్ చేస్తామన్నమాట. అట్లాగే ఈ గ్లాస్ అనేది ఒక పర్మేబుల్ గా ఉంటుంది అన్నమాట, ట్రాన్స్పరెంట్ గా. దేనికి అంటే లైట్ కి. సో అలాంటి కాంతిని లైట్ ఎనర్జీని లోపలికి పడేటట్టుగా
సో ప్లాంట్ కి సాయిల్ కి ఇక్కడ ఉన్నటువంటి సాయిల్ కి మనం ఏ సాయిల్ అయితే ఏ మీడియం అయితే యూజ్ చేసామో దానికి కూడా రైటింగ్ ప్రొవైడ్ అయ్యేటట్టుగా ఉంటుంది అన్నమాట. సో దీని వల్ల ఏమవుతుందంటే హీట్ అనేది ప్రొడ్యూస్ అవుతుంది ప్లాంట్ కి. సో హీట్ వల్ల జనరల్ గా ప్లాంట్ ప్రొడక్షన్ జరగాలి అంటే దానికి ఏమేమి అవసరము, ముఖ్యంగా కార్బన్ డైఆక్సైడ్, హీట్ లేదా టెంపరేచర్, వాటర్ అనేది, తర్వాత మీడియం అనేది సఫిషియంట్ గా ప్రొవైడ్ అయిందనుకోండి బాగా గ్రో అవడానికి అవకాశం ఉంటుంది అన్నమాట. సో ఇలాగా సో ఇక్కడ ఈ లోపల ఉన్నటువంటి ఎయిర్ అనేది బయటికి వెళ్లకుండా, బయట కానీ లోపలికి రాకుండా ఇలాంటి అపరేటర్స్ మనము అరేంజ్ చేస్తాము ఇలాంటి గ్లాస్ హౌస్ కానీ గ్రీన్ హౌసెస్ లేదా ప్లాస్టిక్ హౌసెస్ ని. సో దీని ద్వారా ఏమంటే ఎక్కువగా ఈ ఎలక్ట్రిక్ మ్యాగ్నెటిక్ రేడియేషన్స్ అనేటివి ఏమవుతాయంటే లోపలికి ప్రసరించకుండా ఉంటాయన్నమాట. సో అలాంటివి మైక్రో ప్రొజెక్షన్ అనేది ఉంటుంది అన్నమాట ఇలాంటి గ్రీన్ హౌసెస్ కి. సో వీటినే ఏమని పిలుస్తున్నామంటే కోల్డ్ ఫ్రేమ్స్ అంటున్నాము. ఏమంటున్నాము, కోల్డ్ ఫ్రేమ్స్ అంటున్నాం. సో ఇలాంటి గ్రీన్ హౌసెస్ వాటి యొక్క ప్రాపర్టీస్ కానీ యూజెస్ కానీ కమర్షియల్ గా యూజ్ చేసుకోవచ్చు. సో ఎక్కువగా ఇలాంటి హౌసింగ్ ప్లాంట్స్ కానీ చిన్న చిన్న హెర్బ్స్, యాన్యువల్ ప్లాంట్స్, ఇలాంటి ఫ్లవరింగ్ ప్లాంట్స్ ని ఎక్కువగా మనము ఈ వీటి కింద ఈవెన్ ఇలాంటి ఆర్నమెంటల్ క్యాక్టస్ ప్లాంట్స్ కూడా మనం గ్రో చేయించవచ్చు షోగా ఆర్నమెంటల్ గా. కానీ పెద్ద పెద్ద ట్రీస్ ని మనం ఇక్కడ గ్రో చేయించలేము. వెజిటబుల్ ప్లాంట్స్, ఆర్నమెంటల్, ఇలాంటి హెర్బేషియస్ ప్లాంట్స్ ని ఎక్కువగా గ్రో చేయిస్తాము. సో అలాంటి పరిస్థితి మాత్రమే ఇలాంటి ఇక్కడ ఆప్టిమల్ ఎన్విరాన్మెంట్ మాత్రమే ఉంటుంది అన్నమాట. సో ఇలాంటి హౌసింగ్ గ్రీన్ హౌసెస్ లో మనకు కావాల్సినటువంటి షేప్ లో, కావాల్సినటువంటి స్టైల్ లో, మనకు ఉన్నటువంటి ఉన్న సాయిల్ డిజైన్ చేసుకొని అరేంజ్ చేసుకోవచ్చు అన్నమాట. సో ఇదంతా ఎవరి మీద డిపెండ్ అయి ఉంటుందంటే ఎవరైతే గ్రోయర్ ఉంటారో, డెవలప్ చేస్తుంటారో వాళ్ళ యొక్క యూజెస్ ని బట్టి ఇక్కడ వేరియేషన్ అనేది ఏర్పడుతుంది అన్నమాట. సో అలాంటి వాటిల్లో అతి పెద్ద గ్రీన్ హౌస్ ఈవెన్ మనం బొటానికల్ గార్డెన్స్ చెప్పుకున్నాము, రాయల్ బొటానికల్ గార్డెన్, లాల్బాగ్, లాయిడ్ బొటానికల్ గార్డెన్, నేషనల్ బొటానికల్ గార్డెన్ అండ్ గార్డెన్, బొటానికల్ రీసెర్చ్ ఇన్స్టిట్యూట్, ఫారెస్ట్ రీసెర్చ్ ఇన్స్టిట్యూట్, ఇలా చాలా ఉన్నాయి చెప్పుకున్నాం కదా. ఈవెన్ ఇంగ్లాండ్ లో ఉండేది, కోల్కతాలో ఉండే బొటానికల్ గార్డెన్స్, వాటిల్లో కూడా గ్రీన్ హౌసెస్ కన్స్ట్రక్ట్ చేయబడ్డాయని చెప్పుకున్నాము. సో అతి పెద్ద గ్రీన్ హౌస్ ఉండేది ఎక్కడ అంటే, సో స్పెయిన్ లోని ఆల్మీరియాలో అతి పెద్ద గ్రీన్ హౌస్ ఎక్కడ కన్స్ట్రక్ట్ చేయబడింది అంటే స్పెయిన్ లోని ఆల్మీరియాలో బాగా కన్స్ట్రక్ట్ చేయబడింది అన్నమాట. సో అలాంటి గ్రీన్ హౌసెస్ వల్ల ఇంపార్టెన్స్ ఏంటి అనుకున్నట్టయితే ఎక్కువగా ప్రతి ఏ ఎన్విరాన్మెంట్ కండిషన్ అయినా దీనికి సఫిషియంట్ గా ఉంటుంది అన్నమాట. సో వరల్డ్ వైడ్ జనరల్ గా మనకు అంత ఎన్విరాన్మెంట్ క్లైమాటిక్ కండిషన్స్ అనేటివి ఒకే రకంగా ఉండవు. సో కాబట్టి ఇక్కడ మనం సఫిషియంట్ గా దానికి లైటింగ్ కూడా ప్రొవైడ్ చేయొచ్చు, ఈవెన్ వింటర్ సీజన్స్ లో కానీ లేదంటే రైనీ సీజన్స్ లో అలాంటప్పుడు. సో ఇక్కడ హార్టికల్చర్ ప్రొడక్ట్స్ కానీ లేదా నాన్ సీజన్స్ లో ఏమైనా ప్లాంట్ ప్రొడక్షన్ చేయించాలంటే కూడా మనకు దిస్ ఇస్ ద బెస్ట్ మెథడ్. ఇలాంటి గ్రీన్ హౌసెస్ లోనే మనము నాన్ సీజన్స్ లో కూడా మనం ఎలాంటి ప్లాంట్, ఎలాంటి ఫ్లవరింగ్ అండ్ ఆర్నమెంటల్ ప్లాంట్స్ అయినా ఇక్కడ గ్రోయింగ్ చేయించవచ్చు. జనరల్ గా ఒక క్రాప్ మనకు హార్వెస్ట్ అయిపోయి దాని లైఫ్ స్పాన్ కంప్లీట్ అవడానికి ఇలాంటి యాన్యువల్ ప్లాంట్స్ విత్ ఇన్ ఇయర్ లోపలే ఉంటాయి. కానీ గ్రీన్ హౌసెస్ లో మనము సో 2 to 4 years కూడా మనము గ్రో చేయించవచ్చు అన్నమాట. అది ఒక అడ్వాంటేజ్. సో కాకపోతే ఇలాంటి కండిషనల్ ఎన్విరాన్మెంట్ లోనే మనం గ్రో చేయించాలి. అదర్ ఏరియాస్ నుంచి కూడా మనము ఇంపోర్ట్ చేయించవచ్చు ఇన్ కేస్ మన ఎన్విరాన్మెంట్ లో పెరిగినటువంటి ప్లాంట్స్ కూడా ఇక్కడ గ్రీన్ హౌసెస్ కన్స్ట్రక్ట్ చేయబడి చేసుకోవచ్చు అన్నమాట. అట్లాగే ఎలాంటి ఎన్విరాన్మెంట్ కండిషన్ అయినా పెస్ట్ నుంచి, అట్లాగే విండ్స్ నుంచి, ఆ తర్వాత నేచురలిస్టిక్ డిజార్డర్స్ ఏర్పడే ఎక్కువ రెయిన్ ఫాలింగ్ ఉన్నప్పుడు వాటి నుంచి కూడా వీటి మొక్కల్ని ఇలా కాపాడుకోవచ్చు.
సో ఫారిన్ ప్లాంట్స్ నుంచి వచ్చే పాలినేషన్ ప్రాసెస్ ని కూడా ఇక్కడ రెడ్యూస్ చేయొచ్చు. ఇంకొకటి ఏంటంటే ఇలాగ పెస్ట్ ఎక్కువ ఎయిర్ ద్వారానే మూవ్ అవుతుంటాయి, పెస్ట్ కానీ ఇన్సెక్ట్స్ కానీ పెస్ట్ అలాంటివి. అది కూడా మనం ఇప్పుడు ఎరాడికేట్ చేయొచ్చు అనమాట గ్రీన్ హౌసెస్ కన్స్ట్రక్ట్ చేయబడడం వల్ల. సో ఇంకా ఏంటంటే మంచి క్వాలిటీ ఈల్డింగ్ ని గెట్ చేయొచ్చు. ఇంకా కొన్ని క్రాప్స్ అయితే మోర్ దాన్ టైమింగ్ కూడా ప్రొడ్యూస్ చేసుకోవచ్చు. సో కొన్ని యంగర్ ప్లాంట్స్ అనుకోండి, బల్బ్స్ అనుకోండి, సో అవి ఎక్కువగా వింటర్ సీజన్స్ లో స్పాయిలర్స్ కాకుండా ఈ గ్రీన్ హౌసెస్ అనేటివి హెల్ప్ చేస్తుంటాయి. ఈవెన్ కొన్ని వెజిటబుల్స్ కావచ్చు, ఫ్లవర్స్ కావచ్చు, ఫ్రూట్స్ కావచ్చు, పొగాకు ప్లాంట్స్ కూడా మనము కన్స్ట్రక్ట్ చేసుకోవడానికి ఇవి హెల్ప్ అవుతాయన్నమాట గ్రీన్ హౌసెస్. ఇంకొన్ని ఆర్కిడ్స్ కానీ ఇంకా క్రైసాంతిమం ప్లాంట్స్ కానీ ఇండోర్ ప్లాంట్స్ డెవలప్ చేసుకోవడానికి కూడా గ్రీన్ హౌసెస్ అనేటివి హెల్ప్ చేస్తాయి ఇంకొన్ని ఏంటంటే కొన్ని టెంపరేటిక్ జోన్స్ లో కానీ ట్రాపికల్ జోన్స్ లో కానీ గ్రీన్ హౌసెస్ పెంచడానికి కూడా వీలవుతుంది. ఇంకా ఈవెన్ ఇలాంటి ట్రాన్స్ప్లాంటింగ్ అనుకోండి, ఇవి నర్సరీ ప్లాంట్స్ అనుకుందాము, ఇలాంటి ఇక్కడ నర్సరీ ప్రొడక్షన్ జరిపి వీటి ట్రాన్స్ప్లాంటింగ్ చేస్తాం కదా ఇంకొక చోటకి, ఇలాగా ఈవెన్ టిష్యూ కల్చర్ ప్రాసెస్ టెక్నాలజికల్ ప్రాసెస్ కూడా ఇక్కడ చేయడానికి అనుకూలమైనటువంటి ప్రదేశం అన్నమాట. అట్లాగే డిఫరెంట్ క్రాప్స్ కానీ ఆర్నమెంటల్ ప్లాంట్స్ కానీ నాన్ సీజనల్ ప్లాంట్స్ కూడా ఇక్కడ ప్రొడ్యూస్ చేసుకోవచ్చు గ్రీన్ హౌసెస్ లో. సో ఇలాంటి వాటి వల్ల ఏంటి లిమిటేషన్స్ ఏంటి అనేది తీసుకున్నట్టయితే, సో గ్రీన్ హౌసెస్ కన్స్ట్రక్షన్ చేయడం అనేది మన వాటి ఎక్విప్మెంట్ అనేది కొంచెం ఎక్కువ ఖర్చుతో కూడుకున్నటువంటి అంశము. సో అలాంటివి కొంచెం రిజిడ్ గా ఉంటాయన్నమాట. సో కాకపోతే ఇక్కడ కొన్ని రకాల మొక్కలు మాత్రమే పెంచడానికి అనుకూలము, అన్ని రకాల వృక్షాలు వుడ్డీ ట్రీస్ ని పెంచడానికి అనుకూలం కాదు. ఆ తర్వాత ఉండే నెక్స్ట్ టాపిక్ ఏంటంటే షేడ్ హౌసెస్. సో ఇది ఇంపార్టెన్స్ ఆఫ్ గ్రీన్ హౌస్, లిమిటేషన్స్, యూజెస్ ఆఫ్ గ్రీన్ హౌసెస్. సో నెక్స్ట్ వన్ షేడ్ హౌస్. సో షేడ్ హౌసెస్ సమ్టైమ్స్ లుక్ లైక్ ఏ గ్రీన్ హౌస్. షేడ్ హౌస్ యూజువల్లీ హ్యావ్ షేడ్ క్లాత్ కవర్ ఇట్. దే ఆర్ యూజ్డ్ టు ప్రొటెక్ట్ కల్టివేటెడ్ ప్లాంట్స్ ఫ్రమ్ ఎక్సెసివ్ హీట్, లైట్ ఆర్ డ్రైనెస్. Different shade cloth may be available in different colors and percentages to protect plants from sun, frost, etc. A shade house can be used to grow plants that love shade such as orchids, ferns, capsicum, spinach, Swiss chard, arugula, endive, radical and some herbs, or vegetables such as continental cucumbers, bush beans, climbing beans, tomatoes, strawberries and butternut. So both shade houses and green houses protects plants from animals like birds and pets which can destroy plants. A shade house works better in extreme hot weather and better protects plants that are cold or frost sensitive over winter. So on the other hand, a greenhouse is suitable for shade loving plants in the hot summer. The temperature in the greenhouse
is even hotter in summer and it will badly damage the plants you are growing. So shade houses looks like greenhouses. మనం ఇందాక చెప్పినటువంటి గ్రీన్ హౌసెస్ లాగే షేడ్ హౌసెస్ అనమాట నీడనిచ్చేటటువంటి కన్స్ట్రక్షన్. సో అవి నెట్స్ తో అయినా ఉండొచ్చు, అది గ్లాస్ తో అయినా ఉండొచ్చు, లేదంటే ఇలాంటి ప్లాస్టిక్స్ తో అయినా ఉండొచ్చు అనమాట. సో ఇవి క్లాత్స్ లాగా ఉంటాయన్నమాట, ఇక క్లాత్ వల్లే కప్పబడి ఉంటాయి. ఎక్కువ ఇవి సాగు చేసేటటువంటి పంటలకి ఎక్కువ వేడి కానీ లైట్ కానీ డ్రై కానీ ఉన్నట్టయితే అట్మాస్ఫియర్ లో దాని నుంచి రక్షిస్తూ ఉంటాయి. అట్లా వివిధ రకాల షేడ్ క్లాత్లు అనేటివి వివిధ రంగుల్లో కూడా మనకు అందుబాటులో ఉన్నాయన్నమాట. సో ఇలాంటివి ఇలాంటి క్లాత్స్ ఏం ప్రొవైడ్ చేస్తాయంటే నీడని ఎక్కువగా ప్రొవైడ్ చేస్తాయి. ఎక్కువ నీటిలో పెరిగేటువంటి మొక్కల్లో ఇవి అనుకూలం అన్నమాట. సో అలాంటి వాటిల్లో ఆర్కిడ్లు, ఫెర్న్లు, క్యాప్సికమ్, స్పినాచ్, కొన్ని కూరగాయ మొక్కల్లో అయినటువంటి దోస, తర్వాత చిక్ పీస్ కానీ టొమాటోస్ కానీ ఎక్కువగా షేడ్ హౌసెస్లోనే గ్రో చేయించవచ్చు. సో ఇలాంటి షేడ్ హౌసెస్లో ఎక్కువగా అట్మాస్ఫియర్ చాలా కూల్గా ఉంటుంది, తేమగా అయినా ఉంటుంది అన్నమాట. ఎక్కువగా నీడ ఇష్టపడే ప్లాంట్స్లో వేసవి కాలంలో గ్రీన్ హౌసెస్ పనికిరాదు, అలాంటి టైంలో ఇలాంటి షేడ్ హౌసెస్ ని పెంచవచ్చు అనమాట. ఎక్కువ వేడి తక్కువగా ఉండటం వల్ల కొన్ని గ్రీన్ హౌసెస్ లో ప్లాంట్స్ అనేటివి డ్యామేజ్ అయిపోతూ ఉంటాయి, ఆ టైంలో ఇలాంటి షేడ్ హౌసెస్ ని గ్రో చేయించవచ్చు. సో ఇలాంటి గ్రీన్ హౌసెస్ కానీ షేడ్ హౌసెస్ కానీ రెండు కూడా ప్లాంట్స్ కి ఎలాంటి బర్డ్స్ నుంచి కానీ అనిమల్స్ నుంచి కానీ గ్రేజింగ్ అనిమల్స్ నుంచి కూడా ప్రొటెక్ట్ చేయబడుతూ ఉంటాయి. అట్లనే ఎక్కువ మంచు ఫ్రాస్ట్ కండిషన్ ఉంటుంది కదా, విండ్స్ వాటిని చూడ ప్రొటెక్ట్ చేయబడుతూ ఉంటాయి. ఎక్కువ వేడిని ప్రొవైడ్ చేయనివ్వు అనమాట, తక్కువ వేడిని మాత్రమే ట్రాన్స్పరెంట్ గా ఉంటాయి. సో ఇలాగా గ్రీన్ హౌసెస్ అట్లాగే షేడ్ హౌసెస్ గురించి మనం నేర్చుకున్నాము. సో ఆ తర్వాత నెక్స్ట్ టాపిక్ తీసుకున్నట్టయితే షేడ్ నెట్స్. సో నెక్స్ట్ టాపిక్ లో ఏంటంటే షేడ్ నెట్స్ అన్నమాట. సో ఇక్కడ షేడ్ నెట్స్ అనేటివి ఏంటంటే, సో షేడ్ నెట్స్ బేస్డ్ ఆన్ దేర్ ఫంక్షనల్ ఇన్ఫ్లుయెన్స్ ఆన్ అగ్రికల్చరల్ ప్లాంట్స్ ఆర్ రైట్లీ డిస్క్రైబ్డ్ యాజ్ ఆగ్రో షేడ్ నెట్స్ ఆర్ ఆగ్రో నెట్స్. ఇన్ మోడర్న్ అగ్రికల్చర్ ఇట్ ఈస్ ఏ కామన్ ప్రాక్టీస్ ఫర్ ఆల్ అప్లైడ్ టెక్నిక్స్ టు ట్రాన్స్ఫర్ ప్లాంట్స్ ఫ్రమ్ దేర్ నేచురల్ హ్యాబిటెట్స్ టు కంట్రోల్డ్ ఎన్విరాన్మెంటల్ కండిషన్స్ ఇన్ గ్రీన్ హౌసెస్ అండ్ కల్టివేట్ దెమ్ ఫర్ ఎ స్పెసిఫిక్ పర్పస్. అండ్ సో ఇట్ బికమ్స్ ఎసెన్షియల్ టు క్రియేట్ కండిషన్స్ సిమిలర్ ఆర్ నియరర్ టు నేచురల్ వన్స్ ఫర్ ఈచ్ టైప్ ఆఫ్ ప్లాంట్ అండ్ వెరైటీ ఫర్ దేర్ నార్మల్ గ్రోత్ అండ్ డెవలప్మెంట్. ఇన్ దిస్ ప్రాసెస్ ఈచ్ టైప్ ఆఫ్ కల్టివేటెడ్ ప్లాంట్ మస్ట్ బి గివెన్ ద స్పెసిఫిక్ టైప్ ఆఫ్ షేడ్ రిక్వైర్డ్ ఫర్ ది డైవర్స్ ఫేసెస్ ఆఫ్ ఇట్స్ డెవలప్మెంట్. So shade is essential for the success of crops both from agro-technical point of view and farmer's economic accomplishment. And agro-shade nets according to their specific utilization are divided into four functional categories. Prevents the entry of butterflies, protects against weather disturbances, reduces solar radiation, thermoreflective type to create a microclimate in greenhouses. The above shade net types act as barriers to the adverse activities. Agro nets find a very strong place in floriculture, forest industry, growing sites of vegetables, spices and beverages plants, general shading practices and protection practices are ప్రొవైడింగ్ ఇన్ షేడ్ నెట్స్. సో
షేడ్ హౌసెస్ లాగే షేడ్ నెట్స్ కూడా ఒక రకమైన అగ్రికల్చర్ ఫీల్డ్ లో ఉపయోగించేటటువంటివి అనమాట. వీటినే ఆగ్రో నెట్స్ లేదా ఆగ్రో షేడ్ నెట్స్ గా అంటారు. సో ఇవి కూడా ఏంటంటే తమ ముఖ్యంగా నేచరలిస్టిక్ హ్యాబిటెట్స్ నుంచి కంట్రోల్డ్ ఎన్విరాన్మెంట్ లో అగ్రికల్చర్ ని డెవలప్ చేసే ఒక అప్లైడ్ టెక్నాలజికల్ మెథడ్ అనమాట.
సార్ నమస్తే సార్ నమస్తే సార్ సార్ ఇది లెసన్ ను చెప్పేస్తున్నాను సార్ లాస్ట్ లో ఒక స్లైడ్ అయిపోయింది ఆ తర్వాత స్లైడ్ ఎంప్టీ అన్నమాట అది నేను నొక్కేశాను ఇది నాకు డిస్ప్లేలో ఏం లేదు కానీ ఫ్రీకామ్ యాప్ అనేది రన్నింగ్ అనే వస్తుంది అది ఎట్లా ఆపరేట్ చేయాలో తెలియలేదు సార్ నాకు సార్ ఓకే ఎస్కేప్ అది మనకు కనపడకపోయినా డెస్క్టాప్ పైన కనపడకపోయినా ఎస్కేప్ కొట్టేసేదా